제규어는 아메리카 대륙에서 가장 큰 고양릿과 동물이다. 아나콘다 같은 대형 뱀도 사냥한다. 뒷다리 근육으로 5m의 수평 점프와 2m의 수직 점프가 가능하다. 후두 인대가 다른 고양릿과 동물들보다 유연하여 저음의 포효 소리를 낼 수 있다. 중남미에 주로 서식하며 아마존 열대우림에서 가장 자주 발견된다. 물속에서도 사냥할 수 있으며 물고기, 카이만 등을 먹는다. 제규어의 눈은 반사층이 있어 어두운 밤에도 활동할 수 있다. 제규어는 아즈텍 문명에서 용맹의 상징으로 여겨져 제규어 전사라는 칭호도 존재했다. 제규어의 포효는 2km 이상 떨어진 곳에서도 들을 수 있다.